Students, today's session we are going to calculate molarity formulas and its problems. How to calculate molarity formulas, its problems. Volume of water added to get a solution of known molarity. Volume of water added to get a solution of known molarity. V2 minus V1 is equal to M1 minus M2 into V1 by M2. When weight by volume percentage is given, then M is equal to 10 into weight by volume percentage by gram molecular weight. M is equal to 10 into weight by volume percentage by gram molecular weight. So, either volume of water added to get a solution of known molarity. Volume of water. Yanta volume of water added. Add cheste. So add chesinappudu solution anadi dilute ayyadannamata. Dilute ayinappudu molarity. Molarity kanukodaniki formula. Alane weight by volume percentage ichinappudu gaani, weight by weight percentage gaani, volume by percentage ichinappudu ee formulas vaadtaru. Ee rendu formulas ni ela gurtu pettukovali nenu small trick cheptanu. So volume of water added. So volume of water added. So మన ప్రాబ్లమ్స్ లో ఇస్తారు ఇచ్చినప్పుడు సో మనం ఎలా గుర్తు పెట్టుకోవాలంటే దీన్ని V2 - V1. సో మీరు కావాలంటే దీన్ని volume of water ని V గా అనుకోవచ్చు. V2 - V1 is equal నేను ఇలా గుర్తు పెట్టుకున్నా M1 - M2. V2 - V1 is equal M1 - M2 ఇంటూ చూడండి ఇక్కడ V2 - V1 లో సెకండ్ టర్మ్ M1 - M2 లో సెకండ్ టర్మ్ V1 by M2 ఇలా గుర్తుపెట్టుకోవచ్చు V2 - V1 is equal M1 - M2 × V1 by M2 డైరెక్ట్ గా ఇక్కడైతే మనం సో డైల్యూషన్ లో అప్లై చేసి వాల్యూమ్ కనుక్కుంటాం సో ఇక్కడైతే డైరెక్ట్ గా కనుక్కోవచ్చు అన్నమాట సో మొలారిటీ కనుక్కోవచ్చు డైరెక్ట్ గా V1 అంటే ఇనిషియల్ వాల్యూమ్ అంటాం ఇనిషియల్ వాల్యూమ్ V2 అంటే ఫైనల్ వాల్యూమ్ అంటాం ఫైనల్ volume. So initial volume anachu, volume of solution before dilution anachu, volume of solution after dilution. Initial volume, final volume. M1 M2. Initial molarity, final molarity. Ila gurtu pettukochu. Initial molarity, final molarity. So ఇవి టర్మ్స్ దాంట్లో అలానే ఇక్కడ weight by volume percentage ఎక్కడ ఇచ్చినప్పుడు molarity లో ఇచ్చినప్పుడు molarity problems లో weight by volume percentage ఇచ్చినప్పుడు ఫార్ములా M is equal 10 into weight by volume percentage by gram molecular weight ఈజీగా అలానే weight by volume అని రాసుకోవచ్చు 10 into weight by weight ఇచ్చిన అంతే weight by weight percentage అలానే molarity is equal 10 into volume by volume percentage వాడిస్తాడు percentage సో ఏదో ఒక యాసిడ్ ది గాని బేస్ ది గాని యాసిడ్ ఇస్తాడు దానికి గ్రామ్ మాలిక్యులర్ వెయిట్ అయ్యాలి సో ఈ ప్రాబ్లమ్స్ కూడా చేస్తాం మనం సో ఇవి స్టూడెంట్స్ So next formula, I am going to calculate another formula. Volume of water added to get a solution of non-molarity V2 - V1 is equal M1 - M2 × V1 by M2. So ela gurtupettukovalo cheppanu. Alane when weight by volume percentage is given, molarity is equal 10 into weight by volume percentage by gram molecular weight. 10 into weight by volume percentage by gram molecular weight. వెయిట్ బై వాల్యూమ్ ఇచ్చినప్పుడు ఈ ఫార్ములా వెయిట్ బై వెయిట్ ఇచ్చినప్పుడు
So, this is volume by volume percentage. Weight by volume percentage is mass of solute present in 100 ml of solution. Here, mass of solute present in 100 grams of solution. So, volume of solution present in 100 ml of solution. So, next formula. Next, I am going to explain another formula. Next, when weight percentage of solution and specific gravity or density are given, then 10 into specific gravity into weight by weight percentage by gram molecular weight. 10 into specific gravity into weight by weight percentage by gram molecular weight. Lagakunda density ichinappudu ఈ ఫార్ములా వాడతాం. ఎం ఈజ్ ఈక్వల్ 10 ఇంటూ డెన్సిటీ, డి మీన్స్ డెన్సిటీ, ఇంటూ వెయిట్ బై వెయిట్ పర్సంటేజ్ బై గ్రామ్ మాలిక్యులర్ వెయిట్. మొలారిటీలో మనకి పర్సంటేజ్ ఇస్తారు, పర్సంటేజ్ స్పెసిఫిక్ గ్రావిటీ ఇచ్చినప్పుడు ఈ ఫార్ములా యూజ్ చేస్తాం. అలానే మొలారిటీలో పర్సంటేజ్ డెన్సిటీ ఇచ్చినప్పుడు ఈ ఫార్ములా యూజ్ చేస్తాం. సో ఓన్లీ మనం స్పెసిఫిక్ గ్రావిటీ ప్లేస్ను డెన్సిటీ రీప్లేస్ చేస్తాం అంతే. సో అలానే For a mixture of two solutions of different molarities, the molarity of the resulting solution is given by. Ante rendu solutions istaru. So aa rendu solutions ni mix chestaru. Mix chesinappudu vaati molarities volume istaru anamata. Molarities volume ante initial molarity istadu, final molarity istadu, initial volume, final volume. అంటే ఒక యాసిడ్కి ఇనిషియల్ వాల్యూమ్ ఇనిషియల్ మొలారిటీ ఇస్తాడు, ఇంకో యాసిడ్కి ఇనిషియల్ వాల్యూమ్ ఇనిషియల్ మొలారిటీ ఇచ్చినప్పుడు ఈ ఫార్ములా అన్నమాట. ఎం ఈజ్ ఈక్వల్ V1 M1 plus V2 M2 by V1 plus V2. సో అంతకుముందు తెలుసు కదా, V1 అంటే ఇనిషియల్ వాల్యూమ్, M1 అంటే ఇనిషియల్ మొలారిటీ అని. ఇక్కడ చూడండి, ఇక్కడ మన ఇష్టం. ఇక్కడ మొలారిటీలో స్పెసిఫిక్ గ్రావిటీ ఇచ్చినప్పుడు ఫార్ములా 10 into Sg, specific gravity into weight by weight percentage by gram molecular weight. మీస్టర్ ఇక్కడ ఏ పర్సంటేజ్ ఇచ్చినా క్యాలిక్యులేట్ చేసుకోవచ్చు. 10 into specific gravity, Sg means specific gravity into weight by volume percentage. Weight by volume percentage ఇచ్చినా ఇదే ఫార్ములా వాడచ్చు. అలానే ఇందా చెప్పాను. సో వాల్యూమ్ బై వాల్యూమ్ పర్సంటేజ్ ఇచ్చినా ఇదే ఫార్ములా యూజ్ చేస్తాం. వాల్యూమ్ బై వాల్యూమ్ పర్సంటేజ్ ఇచ్చినా ఎం ఈజ్ ఈక్వల్ 10 into specific gravity into volume by volume percentage by gram molecular weight. So percentage ichina, weight by volume percentage ichina, volume by volume percentage ichina, ide formula vaadtam anamata. Percentage lo replace chestam. Alane density lo kuda ante same, density lo kuda same. Molarity is equal to 10 into density into weight by weight percentage by gram molecular weight. Ikkada వెట్ బై వెయిట్ ఇచ్చినా, వెట్ బై వాల్యూమ్ ఇచ్చినా, వాల్యూమ్ బై వాల్యూమ్ ఇచ్చినా సేమ్ అదే ఫార్ములా. సో ఇక్కడ తెలిసిందేగా, ఇనిషియల్ వాల్యూమ్ ఇనిషియల్ మొలారిటీ, ఫైనల్ వాల్యూమ్ ఫైనల్ మొలారిటీ. కింద వాల్యూమ్లో డినామినేటర్లో రెండు వాల్యూమ్స్ని మనం సో యాడ్ చేసుకోవాలన్నమాట. సో ప్రాబ్లమ్స్ చేసేటప్పుడు నేను వీటిని ఎక్స్ప్లెనేషన్ ఇస్తాను, క్లారిటీగా అర్థమైంది మీకు. ఐఎమ్ గోయింగ్ టు ఎక్స్ప్లెయిన్ నెక్స్ట్ ప్రాబ్లమ్, నెక్స్ట్ ఫార్ములా, దెన్ ఐ విల్ ఎక్స్ప్లెయిన్ ప్రాబ్లమ్స్. నోట్ చేసుకోండి. టూ సొల్యూషన్స్ ఆర్ టైట్రేటెడ్ అగేనెస్ట్ ఈచ్ అదర్ యాజ్ పర్ ది ఫాలోయింగ్ ఈక్వేషన్. వెన్ టూ సొల్యూషన్స్ ఆర్ టైట్రేటెడ్ అగేనెస్ట్ ఈచ్ అదర్ యాజ్ పర్ ది ఫాలోయింగ్ ఈక్వేషన్, ఏ ప్లస్ బి గివ్స్ రైజ్ టు C plus D. ఇవి N1 N2 అనేవి మోల్స్ అన్నమాట. ఇవి యాసిడ్ బేస్ రియాక్షన్స్ అన్నమాట. న్యూట్రలైజ్ రియాక్షన్స్కి వాడతాం. నేను ఎక్స్ప్లెనేషన్ ఇస్తాను మీకు. నెక్స్ట్, ద మొలారిటీ ఆఫ్ ది టూ సొల్యూషన్స్ ఆర్ రిలేటెడ్ బై ద ఈక్వేషన్ M1 by V1 M1 into V1 by N1, M2 into V2 by N2.
m2 into v2 by n2. ఇక్కడ మనకి ఏందంటే యాసిడ్ బేస్ when acid reacts with base useless to form salt and water. Salt and water ఈ రియాక్షన్స్ అన్నమాట. సో యాసిడ్ బేస్ రియాక్షన్స్ టైట్రేట్ అవుతాయి యాసిడ్ ని బేస్ ని. సో మనం వాల్యూమెట్రిక్ అనాలసిస్ లో వాడతాం. వాల్యూమెట్రిక్ అనాలసిస్ లో బ్యూరెట్ లో యాసిడ్ చేసుకుంటాం, అలానే మనం పిప్పెట్ లో నుంచి బేస్ సో పీల్చుకొని వాల్యూమెట్రిక్ ఫ్లాస్క్ లో వేసుకొని సో రెండింటిని టైట్రేట్ చేసినప్పుడు న్యూట్రలైజ్ పాయింట్ ఉంటుంది, న్యూట్రలైజ్ అయ్యే పాయింట్ ని కనుక్కుంటాం. ఇక్కడ యాసిడ్ బేస్ రియాక్ట్ యాసిడ్ రియాక్ట్స్ విత్ బేస్ టు ఫామ్ సాల్ట్ అండ్ వాటర్. సో ఇక్కడ చూసుకున్నట్లయితే ఈక్వేషన్ ఇలా ఉంటుంది, యాసిడ్ బేస్ ని రియాక్ట్ అయినప్పుడు సో సాల్ట్ ప్లస్ వాటర్ ఫామ్ అవుతుంది. ఫర్ ఎగ్జాంపుల్ కావాలంటే ఎగ్జాంపుల్ కూడా ఇవ్వచ్చు. సో యాసిడ్ HCl రియాక్ట్స్ విత్ బేస్ NaOH టు ఫామ్ ఎం ఫామ్ అయితే NaCl ప్లస్ H2O, NaCl ప్లస్ H2O. ఇప్పుడు యాసిడ్ బేస్ ఉంటుంది. సో యాసిడ్ ఒకవైపు రాసుకుంటాం, ఇంకోవైపు బేస్ రాసుకుంటాం. యాసిడ్ బేస్ రాసుకున్నప్పుడు సో యాసిడ్ మొలారిటీ ఎం వన్ మొలారిటీ ఆఫ్ యాసిడ్, వి వన్ వాల్యూమ్ ఆఫ్ యాసిడ్, సో నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ యాసిడ్. మొలారిటీ ఆఫ్ యాసిడ్, వాల్యూమ్ ఆఫ్ యాసిడ్, నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ యాసిడ్. ఎం టూ అంటే మొలారిటీ ఆఫ్ బేస్, వి టూ అంటే వాల్యూమ్ ఆఫ్ బేస్, ఎం టూ అంటే నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ బేస్. సో మొలారిటీ ఆఫ్ యాసిడ్ ఈ మొత్తం యాసిడ్, ఇవేమో బేసి అనమాట. మొలారిటీ ఆఫ్ యాసిడ్, వాల్యూమ్ ఆఫ్ యాసిడ్, నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ యాసిడ్, నెంబర్ ఆఫ్ మోల్స్ ఇక్కడ వస్తాయి అనమాట. నెంబర్ ఆఫ్ మోల్స్, వన్ మోల్ ఆఫ్ యాసిడ్ రియాక్ట్స్ విత్ వన్ మోల్ ఆఫ్ బేస్ టు ఫామ్ యాసిడ్ రియాక్ట్స్ విత్ బేస్ టు ఫామ్ సాల్ట్ అండ్ వాటర్, టు ఫామ్ సాల్ట్ అండ్ వాటర్. ఇక్కడ ఈ ఫార్ములా యూజ్ చేస్తాం. సో ఇక్కడ రాసుకుంటాం వాళ్ళ వాల్యూస్ అన్ని ఏదో ఒకటి. సో ఏదో ఒకటి ఫైండ్ అవుట్ చేయొచ్చు. మొలారిటీ యాసిడ్ మొలారిటీ కనుక్కోవచ్చు, బేస్ మొలారిటీ కనుక్కోవచ్చు, మన ఇష్టం ఏదైనా కనుక్కోవచ్చు. ఫార్ములా విచ్ ఫార్ములా వీ హ్యావ్ టు యూజ్ ఎం వన్ వి వన్ బై ఎన్ వన్ ఈజ్ ఈక్వల్ ఎం టూ వి టూ బై ఎన్ టూ, ఎం టూ వి టూ బై ఎన్ టూ. ఇక్కడ ఇవి వాడతా ఉన్నాం. వెల్ టూ సొల్యూషన్స్ ఆఫ్ టైట్రేటెడ్ రెండు సొల్యూషన్స్ని టైట్రేట్ చేసినప్పుడు టైట్రేటెడ్ అగైనెస్ట్ ఈచ్ అదర్ యాజ్ పర్ ది ఫాలోయింగ్ ఈక్వేషన్ ఏ ప్లస్ బి గివ్స్ రేస్ టు సి ప్లస్ డి. మీన్స్ యాసిడ్ ప్లస్ బేస్ రియాక్ట్స్ విత్ యాసిడ్ బేస్ రియాక్ట్స్ టు ఫామ్ సాల్ట్ అండ్ వాటర్. ద మొలారిటీ ఆఫ్ ది టూ సొల్యూషన్స్, ద మొలారిటీ ఆఫ్ ది టూ సొల్యూషన్స్ ఆర్ రిలేటెడ్ బై ద ఈక్వేషన్స్. రెండు సొల్యూషన్స్ యొక్క సో మొలారిటీని సో ఫైండ్ అవుట్ చేసేటప్పుడు ఇక్కడ యాసిడ్ని కానీ బేస్ని కానీ మనం ఫైండ్ అవుట్ చేయొచ్చు. సో ప్రాబ్లమ్స్ మీకు ఎక్స్ప్లెనేషన్లో ఇస్తాను. నెక్స్ట్ ఐఎమ్ గోయింగ్ టు ఎక్స్ప్లెయిన్ ప్రాబ్లమ్స్. నెక్స్ట్ ఐఎమ్ గోయింగ్ టు ఎక్స్ప్లెయిన్ ప్రాబ్లమ్. ఫస్ట్ ప్రాబ్లమ్ దిస్ ఈజ్ ఐఎమ్ గోయింగ్ టు ఎక్స్ప్లెయిన్ ఫస్ట్ ప్రాబ్లమ్ హౌ మచ్ వాటర్ P1 means first problem. How much water must be added to 2 liter of decimolar decimolar NaOH to get centimolar NaOH solution. So ikkada decimolar NaOH, deci means 0.1, deci ante anta 0.1 to get centimolar 0.01 ante base ni dilute chestunadu. So enta water add chesthe సో టూ లీటర్స్ ఆఫ్ డెసిమోలార్ ఎన్ఏఓహెచ్ సో టు గెట్ సెంటీమోలార్ ఎన్ఏఓహెచ్ సొల్యూషన్. సో ఫస్ట్ ఆఫ్ ఆల్ ఫార్ములా ఈజ్ హియర్ డైల్యూషన్ లా, డైల్యూషన్ లా, డైల్యూషన్ లా. ఇక్కడ డైల్యూషన్ అయిందని తెలియాలి మనకి. సో డెసిమోలార్ నుంచి సెంటీమోలార్ మారింది కాబట్టి డెసిమోలార్ అంటే 0.1 ఎం బై టెన్ అనమాట, సెంటీమోలార్ అంటే ఎం బై హండ్రెడ్ 0.01 డైల్యూషన్ లా. సో ఫార్ములా ఎం వన్ వి వన్ డైల్యూషన్ లా ఎం వన్ వి వన్ ఈజ్ ఈక్వల్ ఎం టూ వి టూ, ఎం టూ వి టూ, ఎం వన్ వి వన్ ఈజ్ ఈక్వల్ ఎం టూ వి టూ. సో ఎం వన్ అంటే మొలారిటీ. సో ఇక్కడ మనం కనుక్కోవాల్సిన హౌ మచ్ వాటర్ మస్ట్ బి యాడెడ్ V2 మైనస్ V1 కనుక్కోవాలి. ఫస్ట్ ఇక్కడ వాల్యూమ్ కనుక్కోవాలి. సో టూ లీటర్స్, సో టూ లీటర్స్ ఆఫ్ అంటున్నాడు అంటే సో డెసిమోలార్ అంటే ఎంఎన్ ఇచ్చాడు, ఎంఎన్ డెసిమోలార్ ఎం బై టెన్ అంటే
0.1 molar, 0.1 molar. So V1, 2 liters, 2 liters means 2000 ml. 1 liter is equal to 1000 ml. 1 liter. How much students? 1000 milliliters. For 2000, for 2 liters, 2000 ml. So ikkada M1 V1 undi. So alane centimolar M2 V2 how much centimolar? M by 100, that is equal to 0.01 molar. So V2 we have to calculate. First of all, V2 how much water? V2 I am finding V2. So ikkada V2 ela anukuntam? V2 kavali, V kavali kabatti M1 V1 by M2. So M1 ఎంత సబ్స్టిట్యూట్ చేయండి? ఇక్కడ చేద్దాం 0.1 ఇంటూ V1 2000 డివైడెడ్ బై M2 0.01. చూడండి మల్టిప్లికేషన్ తీసుకుంటున్నా 1/10 ఇంటూ 0.1 ని 1/10 గా రాసుకున్నా 2000 ఇంటూ ఇక్కడ 1/100 అన్నమాట 1/100 ఇక్కడ 0.01 అంటే 1/100 రెసిప్రోకల్ ఎంత అయ్యింది స్టూడెంట్స్ ఎంత అయ్యింది 100 అయ్యింది 100 చూడండి 00 క్యాన్సిల్ సో ఎంత 2 ఆఫ్టర్ హౌ మెనీ జీరోస్ 4 జీరోస్ 20000 మిల్లీలీటర్స్ 20,000 milliliters. So we have to find V2. How much water must be added? How much water must be added? ఇక్కడ చేస్తున్నా ఎంత వాటర్ యాడ్ చేస్తున్నాం అనేది. So V2 minus V1. How much water must be added? Added students V2 minus V1 that is equal to V2 minus V1. So V2 ఎంత వచ్చింది ఇక్కడ 20,000 minus V1 ఎంత స్టూడెంట్స్ V1 సో ఎంత 2 లీటర్స్ V1 ఎంత 2 లీటర్స్ 2000 ml 2000 సో ఎంత స్టూడెంట్స్ ఇక్కడ 18,000 milliliters, 18,000 milliliters. So what is the answer? Our answer, how much water must be added here? 18,000 milliliters. 18,000 milliliters. In continuation, the students. So ఒకసారి చూడండి ఇక్కడ హౌ మచ్ వాటర్ అంటే V2 minus V1 ఫైండ్ చేయాలి డైల్యూషన్ లా. M1 V1 is equal M2 V2 రాసుకున్నా. సో డెసిమోలార్ అంటే 0.1 రాసుకున్నా. సో సెంటీమోలార్ అంటే 0.01 ఇనీషియల్ వాల్యూమ్ ఫైనల్ వాల్యూమ్ రాసి సబ్స్టిట్యూట్ చేశా. ఇలా చేసుకోవచ్చు లేదా ఎంసెట్కి ఆల్టర్నేట్ మెథడ్ చేసుకోవచ్చు. సో నోట్ చేసుకోండి. నెక్స్ట్ ఐఎమ్ నెక్స్ట్ దీంట్లోనే దీన్ని ఆల్టర్నేట్ మెథడ్ ఇస్తున్నాను. డైరెక్ట్గా చేద్దాం ఆల్టర్నేట్ మెథడ్. ఇక్కడే చేద్దాం ఆల్టర్నేట్ మెథడ్. సో ఆల్టర్నేట్ మెథడ్లో మనం ఇందాక రాసాం హౌ మచ్ వాటర్ మస్ట్ బి యాడెడ్ మొలారిటీలో. సో ఫార్ములా ఏంటి స్టూడెంట్స్? V2 minus V1 is equal M1 minus M2 ఇంటూ V1 by M2. ఇలా చేసినా మీకు సేమ్ ఆన్సర్ రావాలి, 18,000 ml రావాలి. చూడండి ఇనీషియల్ మొలారిటీ ఇక్కడ చూడు. కావాలంటే ఇక్కడ సబ్స్టిట్యూట్ చేసుకోవచ్చు. డెసిమోలార్ అంటే 0.1, సెంటీమోలార్ అంటే 0.01. సబ్స్టిట్యూట్ చేస్తున్నాం. సో V2 మైనస్ V1 ఫైండ్ అవుట్ చేయాలి. M1 వాట్ ఈస్ MN వాల్యూ?
m1 ఎంత ఇచ్చారు 0.1 మైనస్ m2 0.01 ఇంటూ v1 ఎంత 2 లీటర్స్ అంటే 2000 మిల్లీలీటర్స్ 2000 బై m2 2000 బై m2 v1 బై m2 కదా m2 ఎంత 0.01 ఇది చేస్తే 18000 రావాలి చూడండి దీన్ని 1 బై 10 మైనస్ 1 బై 100 ఇంటూ సో ఎంత స్టూడెంట్స్ 2000 ఇంటూ 1 బై 100 0.01 అంటే 1 బై 100 ఎంత సో ఇక్కడ 100 వస్తుంది 100 1 బై 100 రెసిప్రోకల్ చేశారు డినామినేటర్లో సో డినామినేటర్లో మల్టిప్లికేషన్ తీసుకుంటే 100 సో ఇక్కడ ఎంత మనకి ఎల్సిఎం స్టూడెంట్స్ 100 వస్తుంది సో 10 10 జార్ 10 మైనస్ 10 మైనస్ 100 1 జార్ ఇంటూ 20000 సో దీన్ని ఇక్కడ చేస్తున్నాను దీని క్యాలిక్యులేషన్ సో ఇక్కడ ఎంత వస్తుంది 9 బై 100 ఇంటూ 20000 9 బై 100 ఇంటూ 20000 0 2 0 2 0 క్యాన్సిల్ 9 2 0 2 0 18 2 9 18 1800 ml 1800 ml చూడండి ఇక్కడ 3 0 5 0 పెట్టాలి ఇక్కడ 5 0 3 4 5 సో 2 lakhs అన్నమాట సో 2 0 2 0 క్యాన్సిల్ సో 9 2 0 18 సో హౌ మెనీ జీరోస్ 3 0 18000 ml 18000 ml సో సో ఆల్టర్నేట్ మెథడ్ కూడా మనకి సేమ్ ఆన్సర్ వచ్చింది 18000 ml షార్ట్ కట్లో ఎంసెట్ ఇలా చేసుకోవచ్చు లేదంటే డైల్యూషన్ లా నుంచి ఇలా కనుక్కోవచ్చు నెక్స్ట్ ఐఎమ్ గోయింగ్ టు క్యాలిక్యులేట్ నెక్స్ట్ ప్రాబ్లం స్టూడెంట్స్ నెక్స్ట్ ఐఎమ్ గోయింగ్ టు ఎక్స్ప్లెయిన్ నెక్స్ట్ ప్రాబ్లం ప్రాబ్లం నెంబర్ టూ సో 18000 ml ఆల్టర్నేటివ్ మెథడ్ వచ్చింది సో హౌ మచ్ వాటర్ మస్ట్ బి యాడెడ్లో కూడా సేమ్ ఫార్మ్ సేమ్ ఆన్సర్ వి గాట్ ప్రాబ్లం టూ వాట్ ఈస్ ద మొలారిటీ ఆఫ్ ఎ సొల్యూషన్ ఆఫ్ సల్ఫ్యూరిక్ యాసిడ్ H2SO4 విచ్ హ్యాస్ డెన్సిటీ ఆఫ్ 1.84 గ్రామ్ పర్ మిల్లీలీటర్ అండ్ కంటైన్స్ 98% వెయిట్ బై వెయిట్ H2SO4 సొల్యూషన్ వాట్ ఈస్ ద మొలారిటీ ఆఫ్ ఎ సొల్యూషన్ ఆఫ్ H2SO4 విచ్ హ్యాస్ డెన్సిటీ ఆఫ్ 1.84 గ్రామ్ పర్ మిల్లీలీటర్ అండ్ కంటైన్స్ 98% వెయిట్ బై వెయిట్ పర్సెంట్ H2SO4 సొల్యూషన్ సో ఇక్కడ మనకి ఏమిచ్చాడు డెన్సిటీ ఇచ్చాడు డెన్సిటీ గివెన్ అండ్ వెయిట్ బై వెయిట్ పర్సంటేజ్ గివెన్ విచ్ ఫార్ములా వీ హ్యావ్ టు ఫైండ్ హియర్ మొలారిటీ సో ఇన్ మొలారిటీలో మనకి మొలారిటీలో వెయిట్ బై వెయిట్ పర్సంటేజ్ డెన్సిటీ ఇచ్చినప్పుడు ఫార్ములా అండ్ స్టూడెంట్స్ మొలారిటీ ఈజ్ ఈక్వల్ 10 ఇంటూ డెన్సిటీ ఇంటూ వెయిట్ బై వెయిట్ పర్సంటేజ్ బై గ్రామ్ మాలిక్యులర్ వెయిట్ టెన్ ఇంటూ డెన్సిటీ డైరెక్ట్గా సబ్స్టిట్యూట్ చేసుకోవచ్చు 1.84 డెన్సిటీ ఎంత స్టూడెంట్స్ డెన్సిటీ 1.84 గ్రామ్ పర్ మిల్లీలీటర్ ఇక్కడ ఇచ్చాడు 1.84 గివెన్ ఇంటూ వెయిట్ బై వెయిట్ పర్సంటేజ్ 98% సో వెయిట్ బై వెయిట్ పర్సంటేజ్ హౌ మచ్ 98 గ్రామ్ మాలిక్యులర్ వెయిట్ ఆఫ్ H2SO4 ఆల్సో 98 2 plus 32 H2SO4 గ్రామ్ మాలిక్యులర్ వెయిట్ H2SO4 సో 2 plus 32 plus
16 4 64 98, we got 98 98 98 cancel. So 10 into 1.84. So multiply చేస్తే సో ఎంత వస్తుంది స్టూడెంట్స్, 1840 1840 1840, మొలారిటీ 2 ప్లేసెస్ తర్వాత పాయింట్ ఉంది కాబట్టి 18.4. వాట్ ఈస్ ద మొలారిటీ హియర్, మొలారిటీ ఈజ్ ఈక్వల్ 18.4 వి గాట్. సో దిస్ ఈజ్ ద మొలారిటీ ప్రాబ్లం. మొలారిటీ ప్రాబ్లం డెన్సిటీ అండ్ పర్సంటేజ్ గివెన్. సో ఇంకోసారి రీకాల్ చేస్తున్నాం, మొలారిటీ ఈజ్ ఈక్వల్ 10 ఇంటూ డెన్సిటీ ఇంటూ వెయిట్ బై వెయిట్ పర్సంటేజ్ బై గ్రామ్ మాలిక్యులర్ వెయిట్. సో డెన్సిటీ ఇచ్చాడు 1.84, వెయిట్ బై వెయిట్ పర్సంటేజ్ ఇచ్చాడు 98%. సో గ్రామ్ మాలిక్యులర్ వెయిట్ ఆఫ్ H2SO4 98 గ్రామ్ మాలిక్యులర్ వెయిట్ ఆఫ్ H2SO4. మొత్తం సబ్స్టిట్యూట్ చేసి సింప్లిఫికేషన్ చేశాను. సో ఇది స్టూడెంట్స్, సో మొలారిటీలో ఫార్ములాస్, మనం కొన్ని ప్రాబ్లమ్స్ డిస్కస్ చేసుకున్నాం. సో ఈ వీడియో కనుక నచ్చితే మీకు లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, అలానే షేర్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.